আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর সংবাদো। লগে আছি আমি রফিকুল ইসলাম কামাল। সিলেটো তামান্না নামর এক নয়া বউর লাশ উদ্ধারর ঘটনায় একজন অ্যারেস্ট। তুকাইয়া মিলের না বাকি সব আসামিরে। দেশো করোনা পজিটিভ অওয়া মানুষর সংখ্যা 4.5 লাখ পার। গেছে কাইল মারা গেছইন আরো 32 জন। আরম্ভ অইছে আজিজ আহমদ সেলিম স্মৃতি অভ্যন্তরীণ ক্রীড়া প্রতিযোগিতা। সিলেট বিভাগো গেছে কাইল করোনার নয়া রোগী মিলছে 43 জন, আর বেমার থাকি বালা অইছইন 26 জন। অত বইল হুনছিলা শিরোনাম, অখন হুনবা পুরা খবর। সিলেটো তামান্না নামর এক নয়া বউর লাশ উদ্ধারর ঘটনায় একজনরে অ্যারেস্ট করছে পুলিশে। গেছে কাইল সোমবার রাইত সিলেট শহরর সুফানীঘাট এলাকা থাকি এমরান নামর অউ বেটারে অ্যারেস্ট করা অইছে। তাইন তামান্না মার্ডার মামলার 2 নম্বর আসামি আর তামান্নার জামাই আল মামুনর বইনর জামাই। সোমবার মাদানে সিলেট শহরর উত্তর কাজীটুলার এক বাসার তালা লাগাইল ঘর থাকি সৈয়দ তামান্না বেগম নামর নয়া বউর লাশ উদ্ধার করছিল পুলিশে। ঘরো তামান্নার লাশ তুকাইয়া মিললেও জামাই আল মামুনে বাগা মারি দিছইন। পুলিশে কইছইন, তামান্নার গলাত মাইরর দাগ আছে। তারা মনে কররা তামান্নারে গলাত টিপা মারি মারা অইছে। লাশ নিয়া উসমানী হাসপাতালো পোস্টমর্টেম করানি অইছে। তামান্নার বাড়ি সিলেটর দক্ষিণ সুরমা উপজেলার ফুলদি এলাকাত আর জামাই আল মামুনর বাড়ি বরিশাল জেলার বাবুগঞ্জ থানাত। তারা উত্তর কাজীটুলাত একটা বাসাত ভাড়া থাকতা। তারার বিয়ার অখনো 2 মাস পুরছে না। সোমবার রাইত তামান্নার ভাই সৈয়দ আনোয়ার হোসেন রাজা বাদী অইয়া আল মামুন আর আরো পাঁচজনর নামে কোতোয়ালি থানাত মামলা করছইন। মামলা অওয়ার বাদে আল মামুনর বইনর জামাই এমরানরে সোমবার রাইতউ অ্যারেস্ট করছে পুলিশে। বাদবাকি আসামি অকল বাগা মারাত আছইন। দেশো করোনা বেমারে মানুষ মরা গেছে কয়দিন ধরি বাড়া আরম্ভ অইছে। নয়া রুগীও বাড়রা রুজ। গেছে সাড়ে 8 মাসে রুগীন বাড়তে বাড়তে অখন 4.5 লাখ পার অইগেছে। গেছে কাইল মারা গেছইন আরো 32 জন করোনার রুগী। দেশো অখন পর্যন্ত হকলতায় মারা যাওয়া মানুষর সংখ্যা অইলো প্রায় 6.5 হাজার। মঙ্গলবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনার আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে কাইল দেশর সব সরকারি বেসরকারি 117টা ল্যাব মিলাইয়া 15,098টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো রুগী মিলছে 2230 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে অক্কলতায় 4,51,990 জন। গেছে 24 ঘন্টায় করোনা পজিটিভ আরো 32 জন মারা গেছইন। ই 32 জনর মাঝে 25 জন বেটা আর সাত জন বেটি মানুষ। অউ লইয়া দেশো ই বেমারে মারা গেলা 6448 জন। ইবাদি দেশো গেছে 24 ঘন্টায় একলগে আরো 2266 জন রুগী করোনা বেমার থাকি বালা অইছইন। দেশো হকলতায় অখন পর্যন্ত ই বেমার থাকি বালা অইছইন 3,66,877 জন। আরম্ভ অইছে আজিজ আহমদ সেলিম স্মৃতি অভ্যন্তরীণ ক্রীড়া প্রতিযোগিতা। Electronic media journalist association ইমজা সিলেটে ই খেলার আয়োজন করছইন। ই খেলা ছাড়াত সাহায্য করছইন বেসরকারি সংস্থা সীমান্তিকে। গেছে কয়দিন আগে মারা যাওয়া সিলেটর নামকরা সাংবাদিক আজিজ আহমদ সেলিমর নামে ই বছরর খেলা ছাড়া অইছে। রবিবার সিলেট শহরর জিন্দাবাজারর ইমজা অফিসো স্বাস্থ্যর নিয়ম কানুন মানিয়া উদ্বোধনী অনুষ্ঠানর সভাপতিত্ব করছইন ইমজার সভাপতি মাহবুবুর রহমান রিপনে। ইমজার সেক্রেটারি সজল চৌধুরীর উপস্থাপনায় অনুষ্ঠানো মেহমান হিসাবে বক্তৃতা রাখছইন সিনিয়র সাংবাদিক আব্দুর রশিদ রেনু, সীমান্তিকর মহাসচিব শামীম আহমদ আর সহকারী নির্বাহী পরিচালক কাজী হুমায়ুন কবির। এর বাদে ক্যারেম খেলা দিয়া টুর্নামেন্টর উদ্বোধন অইছে। অখন sylhetview24.com-র সৌজন্যে জানানি অর নভেম্বর মাসর 24 তারিখ মঙ্গলবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো ইদানিং করোনা বেমার থাকি যেলান মানুষ বালা অইরা, অলান বেমারও পড়রা বেশি। সামনেদি শীত বেশি করি পড়লে অবস্থা আরো খারাপ অইতো পারে। এর লাগি অবস্থা বেশি খারাপ অইবার আগেউ স্বাস্থ্যর নিয়ম কানুন বালা করি মানা লাগবো। গেছে কাইল সিলেট বিভাগো নয়া রুগী মিলছে 43 জন, আর বেমার থাকি বালা অইছইন 26 জন। মঙ্গলবার বিয়ান 8টা পর্যন্ত স্বাস্থ্য অফিসর হিসাবে সিলেট বিভাগো করোনা বেমারো পড়া মোট মানুষর সংখ্যা আছিল 14,421 জন। বিভাগর চাইর জেলার মাঝে বেশ আধার উপরে করোনা পজিটিভ অওয়া মানুষও সিলেট জেলার। সিলেট জেলার আছইন 8276 জন। বাদবাকি তিন জেলার মাঝে সুনামগঞ্জর 2444 জন, হবিগঞ্জো 1879 জন আর মৌলভীবাজারো 1820 জন। ইবাদি গেছে 24 ঘন্টায় হাসপাতাল আর বাড়িত ডাক্তরি করাইয়া আরো 26 জন করোনার রুগী বালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 13,196 জন। সিলেট বিভাগো গেছে কাইল কেউ মারা না যাওয়ায় অখন পর্যন্ত মারা যাওয়া মোট মানুষর সংখ্যা আগর জাগাত 242 জনউ আছে। অতবইল দেখছইন বাংলা ভিউর রাইতকুর খবর, লগে থাকার লাগি হকলরে ধন্যবাদ।